천안 독립기념관 단풍나무 숲 절정 24년 11월 15일 실시간 단풍 절정이에요. 주차비 2,000원. 은행 잎은 거의 떨어졌어요. 단풍길 입구. 하나, 둘, 셋. 하나, 둘, 셋. 아직 초록 있지만 이 정도면 절정 풍경. 그림이야. 아니 배경이 예뻐. 그러네. 하늘이랑. 단풍 절정이지만 조금 안 이뻐요. (11월 23일) 주말까지 단풍 볼 수 있을 것 같아요. 가을 나들이 가기 좋은 곳이에요.